ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណជំរាបសួរលោកសំរងស៊ីបាទបាទអាដាមសំរងស៊ីថាតើអាដាមរំពឹងយ៉ាងដូចម្ដេចដែរចំពោះការធ្វើទស្សនកិច្ចរបស់រដ្ឋមន្ត្រីការបរទេសជប៉ុនដែលនឹងមកទស្សនកិច្ចនៅកម្ពុជាថាតើនៅពេលនេះលោករដ្ឋមន្ត្រីការបរទេសជប៉ុនអាចនឹងមានការសម្របសម្រួលទៅដល់វិបត្តិនយោបាយជាបន្តទៅទៀតដែរទេបាទខ្ញុំមានសង្ឃឹមថាប្រទេសកម្ពុជាប្រជារាស្ត្រខ្មែរមានមិត្តភក្តិជាច្រើនទូទាំងពិភពលោកតែឲ្យប្រទេសកម្ពុជាដើរតាមផ្លូវពលរដ្ឋប្រជាធិបតេយ្យពិតប្រាកដដូច្នេះម្នាក់ម្នាក់នឹងប្រើឥទ្ធិពលរបស់ខ្លួនដើម្បីរងផ្លូវឲ្យប្រទេសកម្ពុជាវិលត្រឡប់មករកមាគ៌ាប្រជាធិបតេយ្យវិញបាទនៅមុនការធ្វើទស្សនកិច្ចរបស់រដ្ឋមន្ត្រីការបរទេសជប៉ុនលោកតារូកាណូនឹងតើខាងគណៈបព្វប្រឆាំងមានបានស្នើអ្វីខ្លះដែរទេដល់ភាគីជប៉ុននៅក្នុងការដែលទៅជួបជាមួយនឹងនាយករដ្ឋមន្ត្រីហ៊ុនសែននៅពេលខាងមុខនេះបាទយើងមានតំណែងតំណងជាមួយទីសហគមន៍អន្តរជាតិច្រើនប្រទេសច្រើនស្ថាប័នច្រើនមជ្ឈដ្ឋានដូច្នេះយើងឃើញថាគេយកចិត្តទុកដាក់ណាមិនមែនតែប្រទេសជប៉ុនទេប្រទេសជាច្រើនពិភពលោកដែលគេផ្ដល់ជំនួយឲ្យប្រទេសកម្ពុជាយ៉ាងច្រើនគេបានខិតខំ26ឆ្នាំឲ្យមានអធិបតេយ្យប្រទេសនៅប្រទេសកម្ពុជាតែឥឡូវនេះឃើញដំណើរការប្រជាធិបតេយ្យវាខ្ចាស់ខ្ចាយត្រូវគេបំផ្លាញក្នុងរយៈពេលកន្លងទៅនេះអញ្ចឹងហើយបានគេមានការសោកស្ដាយគេថាប្រទេសកម្ពុជាច្បាស់ជានឹងប្រឈមមុខនឹងគ្រោះថ្នាក់ធំហើយបាទអត់ដឹងត្រូវការបោះឆ្នោតត្រឹមត្រូវនឹងគឺការបោះឆ្នោតមួយដែលមានចូលរួមពីគណៈបក្សសង្គ្រោះជាតិបាទអាដាមសំរងស៊ីដូចថាការចោះឈ្មោះបេក្ខជនតំណាងរាស្ត្រឬក៏គណៈបកនយោបាយនឹងចាប់ផ្ដើមនៅថ្ងៃទី30ខែមេសាខាងមុខនេះហើយនឹងបញ្ចប់ទៅនៅរហូតដល់ថ្ងៃទី15ខែក្រោយឯនោះតើប្រសិនបើគណៈបកសង្គ្រោះជាតិមិនបានចោះឈ្មោះអីចឹងទេតើអាដាមយល់យ៉ាងម៉េចដែរនៅពេលនោះបាទពេលនោះបើថាស្ថានភាពវាអាក្រក់អញ្ចឹងមែនមានន័យថាការបោះឆ្នោតនោះវាគ្មានន័យគ្មានតម្លៃឲ្យពីនីវឲ្យប្រជារាស្ត្រខ្មែរកុំចូលរួមក្នុងការបោះឆ្នោតលេងសើចបែបនេះបើចូលរួមក្នុងការបោះឆ្នោតទៅបោះឆ្នោតឲ្យគណៈបកថ្មីថ្មោគណៈបកដែលមិនយល់ពីស្ថានភាពបច្ចុប្បន្នស្ថានភាពបច្ចុប្បន្នគឺតម្រូវឲ្យមានការបោះឆ្នោតត្រឹមត្រូវពីព្រោះមានតែតកគ្រូជាតិមួយគត់ដែលអាចបណ្ដាលយកជ័យជំនះលើគណៈបកកណ្ដាលអាជ្ញាសព្វថ្ងៃតែបើគ្មានគណៈបកសង្ឃគ្រូជាតិគណៈបកតូចតាច់ទុំតែបកកើឆ្វេងឆ្វេងនេះមិនអាចឈ្នះគណៈបកលោកហ៊ុនសែនបានទេអញ្ចឹងជាការបោះឆ្នោតមួយក្រំតាបឋត្រាឲ្យលោកហ៊ុនសែនកាន់អំណាចតទៅទៀតដោយរំលោភឆន្ទៈប្រជារាស្ត្រខ្មែរដែលបានគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិរាប់លានអ្នកជាង3លានអ្នកគឺតាក់ខ្ញុំជឿថាឥឡូវគេចោលជាងតាក់កណ្ដាលនគរជាតិដែលគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិនឹងឲ្យគេឲ្យលោកហ៊ុនសែនភ័យគាត់មិនហ៊ានតតតតតជួយគាត់ទៅរំលាយគណៈបក្សប្រជាជាតិហើយគាត់ទៅប្រគួតប្រជែងជាមួយគណៈបក្សតូចតាច់ថ្មីថ្មោងដើម្បីឲ្យគាត់ឲ្យគេថាគាត់ឈ្នះមិនឈ្នះនេះឆ្ងាយអ្វីតតសោះការបោះឆ្នោតនេះក៏គ្មានតម្លៃអ្វីតតសោះអញ្ចឹងហើយគាត់ថាលើការបោះឆ្នោតនោះគ្មានមិនមានការគាំការចូលរួមពីគណៈបក្សសង្គមភាពនេះឲ្យប្រជាពលរដ្ឋខ្មែរគុំចូលរួមក្នុងការបោះឆ្នោតសំធ្វើពហិការការបោះឆ្នោតនេះហើយសូមអព្ភនីយឲ្យអ្នកសង្កេតការតាមជាតិនិងអន្តរជាតិគុំទៅចូលសង្កេតការអីគ្មានបានការអីទេសង្កេតការឆ្លំលើការបោះឆ្នោតលេងសើចអាការបោះឆ្នោតគេដឹកឲ្យបោះឆ្នោតជាតិសង្កេតការអីសង្កេតការនោះគ្រាន់តែបឋត្រាទទួលស្គាល់ការបោះឆ្នោតទេសូមគុំទទួលស្គាល់ការបោះឆ្នោតលេងសើចបែបហ្នឹងបាទអាដាមដែលសល់តែ3ខែទៀតប៉ុណ្ណោះគឺថាដំណើរការបោះឆ្នោតសកលនៅកម្ពុជានឹងចាប់ផ្ដើមហើយហើយថាតើគណៈបក្សសង្គ្រោះជាតិនៅពេលនេះតើកំពុងមានគេហៅថាយុទ្ធសាស្ត្របែបណាខ្លះក្នុងការដាក់សម្ពាធទៅលើរដ្ឋាភិបាលក្រុងភ្នំពេញដើម្បីឲ្យមានការបើកផ្លូវចរចាដោះស្រាយវិបត្តិនយោបាយដើម្បីអាចឲ្យគណៈបក្សសង្គ្រោះជាតិនឹងចូលរួមដំណើរការនៃការបោះឆ្នោតបានដែរហ្នឹងបាទខ្ញុំនៅតែមានជំនឿថាស្ថានភាពនឹងមានការប្រែប្រួលมันអាចនៅនឹងស្ថិតអញ្ចឹងទេពីព្រោះបើគ្មានការបោះឆ្នោតត្រឹមត្រូវដោយគណៈបក្សសង្គ្រោះជាតិចូលរួមបកការបោះឆ្នោតនឹងស្ដាប់មាននេះដូចជាងារបាញ់មិនហើយរដ្ឋាភិបាលណាដែលចេញមកពីការបោះឆ្នោតលេខស្ដាយបែបហ្នឹងរដ្ឋាភិបាលមិនមែនតំណាងឲ្យប្រជារាស្ត្រខ្មែរទេ
เมื่อกี้ตักเก้าเมื่อกี้เรียกทำไมเจ้ากระดานตัวเจียนเจ้ากระดานตัวพ่อมันเอาโจรวมโครงการออกชนาวมันเอาชนะเพื่อการปะสองตัวเจียนถ้าเราจะพอในการออกชนาวเรียนในอย่างไรมันได้คือเรียนในอย่างไรต่อเดี๋ยวซักคือลูกคนใช้กดพลังอำนาจกดดำไปกดครั้งอำนาจต่อไปเจียนเจ้ากดเหมือนแม่ดำนางเอาไปเจียนเรียกทำไมเจียนเต้เจ้ารัฐบาลนั่งเหมือนไอ้แต่เจ้าทหารก็เลย ทำมาด้วยมันอาจจะดาวเชยโดยเกย์อะไรนี่เราทำไปบ้างคนสร้างเรื่องรู้เลยดาวเชยโดยเกย์ได้เชยโดยเกย์ดาวไปมองผมเป็นอะไรก็เจอทะลุในความปกเรื่อยในความแบบพลังเชื่ออะไรเชื่อนั้นท่านเฮาส์เตอร์ไปที่ที่อะไรดาวไปตกตัวยมออกมาส่งเพื่อแบบพลังเชื่อแบบว่าควัดในดาวเชยโดยเกย์ให้เชยโดยเกย์นี่คือมีในทางวัดจับเอาไปเชื่อเรียกทำไมส่งงอนเขาจะโกน เยอะอ่ะจะแก้เลยได้ยังก็แต่คือบางเรื่องทำไมเหมือนแต่คือบางเรื่องทำไมจำนวนเยอะไงจำนวนกองใจยืนจำนวนเกินไปติดจับคนสุดหนวกว่าจะได้บางเพียงส้มอ่อมเพียงเนี่ยเอาสหกรมอันตรายเชี่ยกรมตัดตัวสวอลบ่มนอนนั่งคนสร้างเหมือนแม่ดำนางเอรีทำไมคนสร้างพลังอำนาจปีเรียกคนสร้างเหมือนไอ้ยกชั่วไปเชี่ยเรียกทำไมจะดังเชี่ยโดยเกย์ดังไปหมดเพื่อบางเรื่องทำไมมีตัวสับไอเดีย มันตายลงคนสร้างทรวงเจ้าท่าฝรั่งให้นังสาวเราดำเล็กนั่งก็จะแปะลอยเกลือเลยคืนนี้ได้ดำเงินภาษาชาวนาได้หรอจงมันก็ปัดจังยีปิ้งไอเด้ปัญไตรับบอกคนสร้างปีตามนั่งกับเชยเลยสหพิบโซเวียตปอกปอนเรียนตัวลาได้ไอเทียงก็ส่งเอาไปเกลือเกลือซ่องคนเลยคือเชยปีสหพิบโซเวียตหมอติงปอกใบหมอติงอาเทียสตังหมอติงปริงซังหมอติงมิงแต่ไปจะสำ ไปเอาอำนาจประกาศผมราจุนหรือว่าคนชายตกกระดองกันเต้ตายยืนเถื่อนสาวเนี่ยผมนอนแบบนั้นอัดจับบัดไอ้ดอมโดยท่าสิวะโดยมันสังเวียนล้อซอกไอ้ดอมลือเชียงเต้บัดฮัลโหลบัดลือกูซ้อมลือดึงไตตักสมเด็จสร้างประเทศมาจุนเกิดไอ้ดอมมาเลยยมซัวสำนัวมวยเทียท่ามวยท่ามันเป็นนี่คือสหกรมอันตรายชีพจิตใจโดยท่าสหกรมรบ ก็โดยเชื่อสารร้อนหนังเป็นนั่งหักโดยเชื่อเรียงสงัดบันทึกในขนมระยะเปลือกหมักไข่ชมคราวนี้ถ้าตาไอ้ดอมมินปอดดอมมินเอาไว้ปีกรอยได้เตะอมปีกาเตรียมหรือก็การเรียบจำภายในการนามวยขนมกาดาสัมเพียตลอดรัฐบาลหลวงคนแสนประสนบ่าวรัฐบาลรบหลวงคนแสนมันอนุญาตเอาชนะปะสังกูเชียร์โจรวมกับบอชนาวนั่งบัดจงดังท่ามันแมนใจ เปี่ยสมใดเจ๋อะไรนั่นโจขนมดำนักการจักวิเชลกาจักได้มันแมนกรอนใจเต่าโจมันแมนกรอนใจสมใจการเสาสไตล์มันแมนกรอนใจแต่สมเรียมเนี่ยคือดักก่อนละกรรมจักสไตล์พุทธประกอบเอาขนมระยะเปรย์ผลมันสับปะรดผลมันไทยคำพวกเนี้ยบางการโจร่วมปีกระดาษปะสองตัวจิตขนมกาบอชนาวคำพวกเต้หนึ่งปฏิกรรมหนึ่งต่อละกรรมคือเมียนการแต่ครา ตามจำเริ่มอ่ะอันนั้นตาเอาไว้ได้ชื่อจุดเริ่มอ๋อในขนมกาบรรจบวิบัติโยบายขนมระยะเปย์ชงคราวนี้ดังบัดจุดเริ่มอ๋อคือเลิกไปเจริญขมายต้องก้าวทางเจ้าเจริญขมายเจริญถมทางเจ้าไปเจริญขมายนั้นคือดาวไปกาพี่พอไปยังจิตอ่ะมีพวกขมิ้นหนอนน้ำสารลังจิตจีนไปเจริญที่ มันแม่นกันนักปักน้ำสารลังชิดจีนไปเจอดิ้นนั้นกุลน้ำสารลังชิดจีนไปเจอดิ้นไปยืนเจ้าแก่พี่พ่อไปยังชิดตอนตรมตรึงยืนเตยใจพัดดอลดมไล่จุดไปเจอเด็กไอ้มาจัดจุดมาจัดได้มาจัดสารลักษณ์เอามาจัดมีสนาระบักหลุนยังไปยืนเอาดมไล่เตยไปเจอดิ้นทำไมทางเจ้าไปเจอดิ้นทำไมเตยใจมีการปอกชนะตรมตรึง เอาทำไมจะนักปักจะโจรวมโครงการปัจฉนาเราตุลลุ่มจะเลี่ยงกลมเอาเรียงกลมเอาลุกเกี่ยวกับหมายเกิดเสด็จไปเกี่ยวกับหมายจองปัจฉนาเอาจะนักปักสองตัวจิตเอาจะเข้มเยี่ยมมันจังเกี่ยวกับหมายจุดนุ่นชันเลือดลุกจนเข้มใจเลือดตัวจิตมวยได้จะนักปักสองตัวจิตเหมือนแม่นกรามใจจิตจะนักปักประชันเราท่องจิตไปที่จะนักปักสองตัวจิตคือจิตเสกใจสองเข้มใจมวยตุ๊ดสำหรับ ปีเรียกใหม่จังดำนอกไส้ในโยบายจังกู้วิบัติในโยบายสับไทยคือตัดตัวสกอร์ชันแจกปีเรียกใหม่ให้มันยืนเคลื่อนชันแจกปีเรียกใหม่แต่ไม่เอาไปที่
ចូលរួមក្នុងការបោះឆ្នោតមានន័យថាជឿឬហើយបោះឆ្នោតឲ្យគណៈបកណាដែលលោកស្រឡាញ់ជាងគេហើយខ្ញុំជឿថាមានតែគណៈបកសង្គ្រោះជាតិទេឥឡូវនេះដែលតំណាងឲ្យសេចក្តីសង្ឃឹមរបស់ប្រជារាស្ត្រខ្មែរទាំងមូលបាទឯកឧត្តមឧទាហរណ៍ថាដូចថាលោកហ៊ុនសែនមិនអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិចូលរួមការបោះឆ្នោតប៉ុន្តែលោកហ៊ុនសែនបានអនុញ្ញាតឲ្យគណៈបកសង្គ្រោះជាតិនោះដូចថា มันตรีในขนมกระดาษสังกูเชียนมันกลายกระดาษปั๊บเซ็งนะไว้โจรมกันในขนมกระดาษหมกไต่ดำยืนยันนะได้ชมพูประเซ็นบาร์มีนยึดแต่สักแบบนี้หลักการล้างนะไอ้ดำยึดแต่สักบางนั้นกันเลยใจสมใจตุ่มนึกโคจุ่มนึกตะเกียบตุ่มนึกไอ้คลายตุ่มนึกตุ่มแซ่ระบาดหรือคุณใส่ได้เมื่อก่อนที่มันนุ่งคลายโน่ก่อนบางแห่งท่า គាត់បង្ហាញថាគាត់នឹងមានស្មារតីកីឡានាគៀតប្រកួតប្រជែងចេញមុខដៃគូគូប្រកួតមានមានធំធាត់កម្រិតណាស់ប៉ះហើយគ្នាគេល្អអំពើតែបើរំលាយគណៈបកសង្គ្រោះជាតិហាមឃាត់មិនឲ្យថ្នាក់ដឹកនាំគណៈបកសង្គ្រោះជាតិ116តប់8រូបមានលោកកឹមសុខាមានរូបខ្ញុំមុនគេតែមាន118មួយរូបទៀត ដែលមានសមត្ថភាពអាចរៀបចំឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការឡើងវិញយ៉ាងឆាប់រហ័សខ្ញុំអត់ទៀងទាទេយូរទេឲ្យគណៈបកសង្គ្រោះជាតិដំណើរការតែមួយថ្ងៃមុនថ្ងៃបោះឆ្នោតក៏ខ្ញុំជឿថាគណៈបកសង្គ្រោះជាតិនឹងទទួលជ័យជំនះជាពុំខានឲ្យតែបើគាត់ឲ្យគណៈបកសង្គ្រោះជាតិចូលរួមក្នុងការបោះឆ្នោតទោះជាយើងមិនមានពេលហើយ ยังเหมือนมีนยังเหมือนมีนไม่โชว์ไปโดยคณะปะคนสร้างกระดอยใจคณะปะสังกูเชียนช่วยที่จะตัวเจียมเนี่ยเจียมเนี่ยคณะปะสังกูเชียนคือเจียมเนี่ยไปเชียร์ขมายจมูกบัดไอ้น้องดิท่าเนี่ยน้องเปียกคณะปะประชาชนกัมพูชีลูกสาวไอ้สันกาบิเปิดทำไมนี่โลกบางเมียนภาษาปรับกรมภาษาปรมิญทา การจอจานามวยจมวยนั่งคณะปะสังครุเชียนนั่งคือท่าหัวเปลือยเฮาโดยสารคณะปะสังครุเชียนนั่งบานประพฤตินึกกับหัวทุนทงนะเปียกปอนตอนนั่งปัญหาขบเชียดไอเซิงเซิงนั่งท้าเฮาโลกคนแสนเตี้ยกอดก็ทัดไตเมียนภาษาท่ากอดมันตรายการจอจ้าจมวยนั่งกรมคณะปะได้ปูปิงตัดดอยกิท่าเมียนตอนดึกหรือก็เมียนการรถจ่าสก นุเตให้เชียร์ชิปเซ็ตคือท้ากอดมันจองจอจ่าจมวยนึงไอ้ดอมซอมดังซีหรือก็เนี่ยหรือก็ไอ้ดอมกึมสกัดได้กับปุ่งจอบตัวไอ้เจดามนึงเปียกปอนปัญหาที่ตาไอ้ดอมเมียนการชลอยตบอย่างนั้นได้ไอ้ดอมบ่ามันจับตึงตึงอภิษาไปนั่นที่ผู้อภิษานั่นเจียอภิษาเปรย์ชัยเปรย์เทียซาต้อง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 ต
เล่นนั่นคือจังต่ำชัดเหมือนกับชัดแต่นักปักสองตัวเจี๊ยบคือต่ำชัดแต่เจี๊ยบขมายางติ๊กแต่ดาวน์ก็มันเอาโดนเกี่ยวกับคือเกี่ยวกับจุนไปใส่เกี่ยวกับมาดูปากกามาดูปักมีนเอาไปกูเอายืนกรุบจะใช้ต่อปลาเกี่ยวกับแต่มาดูแบบนั้นกูปุ่งการจีนดูสิ ไอ้ดอมชิสมุ่ยจำไรบอกยังคือทาประสันมาคณะปะสังครุชิตมันตรวจบันรัฐบาลกัมพูชีอนุญาตเอาโจรมกับบอชนาทเจสถาโปแต่มาดองตาเป็นุตาคณะปะสังครุชิตนั่งมีนจุดสักก็มีนวิธีเอฟซีจิตของกาต่อตั้งเฉยนั่งรัฐบาลกัมพูชีบัดยืนมีนวิธีปรามจุนมันแม่นมีนตาคณะปะสังครุชิตอันที่อาคารทาเกียร์ดมเรียจิ แต่เมียนเจ้าหลังน้าสองครูจิตเจ้าหลังน้าสองครูจิตนั่นคือผู้ทักษะสองครูจิตรู้แรงดิเจ้าหลังน้าสองครูจิตนั่นคือเมียนทบาลเหมือนเส้นเมียนเนี่ยตัดหน่อปีครัวหยกบ่อเพื่อจะได้สำเร็จปีท่าได้จะน่าปัสสองครูจิตปีเทียนลูกกำศรัทธาจอบคนจะมีที่อับเมียนใส่เทียบเหมือนไอ้ทั่วไอ้บ้านตาสมพวกเจ้าหลังน้าสองครูจิตเล่นยิ่งต้องกำลังยิงแต่เมียน รัฐเทียบเมียนสไลเทียบเมียนมาโชว์ใบมาโชว์กันให้ยืนเมียนกลุ่มร่วงการเงินปะยืนเสียงจับรามเธอเจอมันต้องมันต้องให้แต่ยืนหนึ่งเธอกันแต่ข้างคลาแทนเตี้ยปีที่หมวยไทยเจอหมวยไทยใครจีบีเซ่บางคณะปักสองตัวเจี๊ยบมันเตยบานหลุดคนสร้างต่างยาเอาโจรุ่งตรงกับวัชนาวเหมือนเมียนกาเรียงเหมือนเอาคณะปักสองตัวเจี๊ยบหนึ่งของพ่อจะกำมาเทียบจะรับปัญญา อย่างเขาจะ
ยืนนั่งจุ่มเร่งเอาสหภาพอันตรายจิตกระทำก้มตะตุ้นฟ้าเปล่ารับท้าพิบัติแผนเจ็บปอกปิดการชนะเลี้ยงสาวแต่ขมิ้นตระหนักปักสองตัวจิตโจรวมพร้อมได้นั่งเจอกิจการหรือแท้นโยบายอันตรายจิต กิจการที่ปีคือเลือกวิสัยเศรษฐกิจคือกลมเอาสหกลุ่มอันตรายจิตดาวจุ่มรวยเอาเลยหรือจะเป็นเด็กทั่วไปเจริญขึ้นมาจากใจเลยดามไปวัดตรงเรื่องอำนาจหรือว่าวัดติงสำหรับชาวเองจริงด้วยนะดังคิดอะไรก็ได้ไปจากความพลังจิตหาโยมเลยใจเกี่ยวกับติงสำหรับชาวเลยไปติดตัวนะไปเจริญขึ้นมาหลุดย้อนหลุด ปัจจัยบางคนอะไรแต่ตัวเดียวนะแต่เยอะหนึ่งช่วยสกามแบบเยอะกลมเอาสหกลุ่มอันตรายเอาลุยคนสร้างเองเยอะสัจจะเก็ตเลยประเทศกัมพูชาเลยนี่คืออาศัยหรือการใช้เลยบัตรอาร์มอะไรเลยคือสัจจะเก็ตในประเทศกัมพูชาจุดการบิบะหนึ่งเท่าบิบะทุนเท่าหนึ่งจุดบิบะไทยเป็นรูปราคาบิบะคนสร้างเหมือนไอ้กับนาคาบางเจ๊บางสัจจะเก็ตในกัมพูชาลงจบวิสัยที่ใบเยอะหนึ่งของเปลี่ยนเอาไปเจริญขึ้นมา ช่วยปฏิบัติการช่วยสกามแบบเขียนได้อาหารสั่งเอาสันติปิจิคือกองสหการจิ้มมวยรับทับปีบาลได้มันก็รุกทางเจ็บปิจิเรียนเติร์เจียรับปัญญาการรับทับปีบาลก็ไปของกลางเจียยื่นเหมือนเติร์สหการจิ้มมวยได้เขายื่นเติร์แต่ยกโอกาสนั้นดำไปบังให้การเหมือนเป็นจักรบอกสกามแบบเขียนที่บุญคือยื่นเรื่องของเปลี่ยนเดียวเอาต้องกำลังประดับอาวุธ ผมเอาสุดดับบัญชีปีจุนประกาศบัญชีเอาบังสำหรับไปเชียร์เรียกแต่ผมต้องแต่ช่วยปฏิกรรมช่วยโกตกรรมอาหารสารสันติมิตรส่งผมเอาสุดดับบัญชีช่วยตามบัญชีปีจุนประกาศเอาบังสำหรับไปเชียร์เรียกเป็นรูปไปเชียร์เรียกหนึ่งเมียนต่ำแรงจัดพอเลือกชอบการแต่ครั้งเขายื่นเรื่องของเพียงเดียวเหมือนเติม ส่งเอาความกำลังประดับอาวุธกลมปั้งสำหรับเชียร์นี้เอาช่อข้างไปเชียร์เอาช็อปความตระหนักปั้งนั่นเป็นปีโจ้เพราะวิชาการที่ปั้มยืนนั่งออกเพียงนี้เอาเมียนการรวบรวมจิตมุ่ยจิตลุ่มมุ่ยส่งออกเพียงนี้เอาเนี่ยแต่ความตระหนักปั้งดังทางกระนั้นปั้งจิตจนกำปั้งจิตดับนอนโดยลูกคนสายคือดับนอนปฏิกรรมปุจิชูเตอร์ร็อกมาฮันดารายจิตยืนผมปุ้งเตย เด็กดมว่ามันครองประวัติศาสตร์ปฏิกรรมเทียยืนขึ้นแล้วต้องกำรับนั้งไปเชื่อเรียกทำไมรอบเลียนเนี่ยแล้วรีบบัดบังได้ทีบัดบังมุกรอบบ่อมันเดินเรือตึกถมว่ายืนจมนักรอบเลียนเนี่ยให้ไปเจ๊ยึดติดที่ตึกอ๋อติดที่ท่านห้อยคนสันลุกสิลุกที่ไปเชื่อว่าตึงแต่เลยยังเคยอ้อยคอยขาดหลอกพลังจิตอัปปะนั้นให้มันทำใจแบบปนังได้น้อมจนจิตก่อนเต้ยังจวนยัง ลงจึงจืดอันหนึ่งจู่กระนั้นปะจีจนกับปุจีก่อนเมียนยักษ์นายฮาจีตรานะเนี่ยแต่ชื่อจ้าด่านนักอาโซปจีเรียแต่รวยปรามาปีเวียสนาปจีจีจืดจืดจะทายยืนหนึ่งอัคคือกาจืดมุ้ยหนึ่งบนไตรจืดมุ้ยหนึ่งเนี่ยความตรอกระนั้นปะจีจนจืดจ้าดาตามไปสอดสองจืดยืนจะออกเงี้ยเอาตอนปีเดียวบัดไอ้ต้องสมัยสี่กาบิเปย์ทำไมนี่คือทานเนี่ยตัวนโยบายมุ่งหน้าจีสกามชนตับช้างนั่นหนึ่งนางที่เขาบอกกระนั้นตับช้างได้กับปุ่งจบพุ่ม ครองปนตะเนียเกียร์ไปสอนนั่งบานสนาเอาไอ้คณะปะประชังนั่งคณะปะกันอำนาจนั่นคือท่าเป็นจับปิดบันนโยบายชมวยที่นี่ดำใบถวยอย่างนั้นดำใบอ่านเอาปวดก่อนนั่งฉับบานมีนสไลเทียบหลังวิ่งแกป้อนปัญหาในตาไอ้ดำมีนประสาทอย่างนั้นได้อย่างนั้นได้ไอ้ดำบ่อันนั้นโซนะจมพัวจมรองครูจะเอาเหมือนแม่มีแต่มนตรีคณะปะสองครูจริงๆมนตรีหรือมูเนี่ยแต่เชียร์กรรมแต่เชียร์สักกรรมจุน สักกรรมจนองค์การกายรัฐบาลสักกรรมจนไดทรีสักกรรมจนสิทธิมนุษย์สักกรรมจนปฏิทังเตรียมที่ทั่วไปนะโดยเฉพาะเนี่ยใส่เต็มแบบนี้ต่อเตรียมเรียกว่าเนี่ยใส่ซับ
ăn thác kia đào vay tập ấy nè na bậc cao lương bậc cao thì mệt đến nó kia bậc cao lương chuẩn quốc quát thì rốc lương quát ít chút ít chớ cha dân kiêm anh đất sâu á mình ăn bằng thịt nè to su cướp mặt trời than nước ba này ba kiêm tốt tốt mặt quản trị dương mình cây thư đôi khuôn sang ao khuôn sang chắc ประชาธิปไตยคือจิตใจหนักขมังไงดังนั้นเราเลยจะได้ประเทศกัมพูชาสักคือจิตหนักขมังประชาชนคนสร้างจับดักตุกคนสร้างตุ่มเรียบตุ่มไฮคนสร้างเพื่อบาปดาวไปดักสังเกตเลือกหนักปัดสอบประเทศไทยชกประชาอังกฤษเบอร์เนอร์จะประชาอังกฤษคือกัดหนึ่งเพื่อบาปประชาธิปไตยดังนั้นอย่างนี้ในทางคนสร้างจับประชาธิปไตยเพื่อจิตหนักขมังผมรู้ว่าประเทศไหนจะได้ คนสร้างเท้าจะได้กัดจนด้วยเอ็กซ์กัดเอ้ยกัดอะไรเนี่ยกัดเมียนกัดปุ๊บมันไม่กัดอับไปเลยไปเชื่อใจใครอับไปจนประกาศจบอ๋อต้องปิดพวกโรคเรื่องประวัติศาสตร์คือกิจจับไปเชื่อเรียกไอ้ที่ตกเครื่องเพื่อเชื่อจำหนักขมังปิดทางเพื่อมันช่วยเก๊ะคือเอาไปเชื่อเรียกยังไงมีเจ็ดจังรักเท้าเทียบระบอบปุ๊บจนประกาศจะไงต้องส่งเอาบอกโอน ตัวแต่เห็นดักบังมีนักต่อสู้เห็นดักบังเราพูดจะต้องชีวิตเราบอกเนี้ยยืนเห็นดักบังใส่เทียบเราบอกยืนแบบชุบไปเราบอกยืนเที่ยวอัดมีนทางอิเดียเที่ยวต่างคนสั่งจับตุกเที่ยวจิ้มมุกสินะจิ้มมวยกว่าตากว่าสำลักมันดึงมาลอยปีลอยเนี้ยเอาแต่กวาดบังกันมาเย็ดเที่ยวเที่ยวเลยดึงบัญชีเลขมวยตรงสุดท้ายเลขปีเลยดึงบัญชีขมังเราบอกว่าไอ้เช็คเที่ยวกับประชอมบุกครัวธนาอาจารย์เอ่อเอ่อเชียงอัมมินทร์ขนาดนี้เชียงไตรตัดดังน้อมเจ้าละนะสองตัวเจ็ดต่อไปบนต่อกลางเงียบปีกระนักปัดสองตัวเจ็ดดังไปสองฮัลโหลดังสองสิบบาทบาทเรื่องดื้อบาทบาทดังว่าจีชงคราวต่อดังเมียนสายังนะได้ดังไปพิญญาตะการดังเกิดสักการได้กับปงชอบคุมในขนมปุ่นตอนนี้เกี่ยวกับแปลงพลงในปีนี้บาทดังสองเจ้าจะสาสองกรุ๊ปวิเดียทิพย์ ระบอบลูกกรมสุขาเขียงเมียนเกติยุนะแต่เมียนลูกกรมสุขาเชียร์ไตปุ๊บสระรัวดาไปสองรัวเจ็ดระบอบเย็นเจ็บอักเนียเอาเขียงในใจแกซ่าชื่อเจ็ดเลือดลูกกรมสุขาจุดเขียงในเลือดลูกกรมสุขาคำเชื่อทาลูกกรมสุขาควาเทียนและบังเอาไว้ไว้ตรุษสอบรูปแบบเด็กอ้อมเลยเขียงยี่เจียไปไหมดาไประบบสองรัวเจ็ดระบอบเย็นบัด บัตรสมองคนชราอาดัมสมัครซีดบานจำหน่ายเพื่อจมวยนักวิจุอาซิสไรน์ในปีนี้บัตรสมองคนนั่งโซเชียลเพลย์ขอบคุณบัตรบัตรลดในนิติเมตรัยต่ำปัวเฟซบุ๊กระบาดโลกกัมสุขาปะในสายทาโลกกัมสุขาเหมือนบานมีประสาทาโดยการเลือกล้างระบาดโลกเมทวีแฮมสุจิตได้บานปรับอาซิสไรกับเป็นไงที่ประมวยแคมเบซาทาโลกกัมสุขาบานบัญชีทามัดชูไว้แต่มวยก็ดำไว้ดอสไลบีบานนโยบายคือการจ่อจ้าโดยเพียงเพื่อกี้กันอาปะจบชาวแต่ปีนุสเต ตัวเฟซบุ๊กระบบโลกกรรมสกัดสเตตาโลกแฮมสิจิตปุ่มบานโจชูปลุกกรรมสกัดโดยแต่บานจบสายเล่าให้สมเด็จระบบโลกแฮมสิจิตคือเชี่ยมติมติตัวครูนระบบโลกปนอกลดในนิ้งชิติมิตรัยกรมสันติสกันโดนปิ้งได้ระบายระบายชั่วขังการปราอำเภอหังสาบังกราบเตลเลอร์ครองปูรัสหกุมได้ทีสกามชนคณะปานนโยบายประชังนั่งมิตรัยกาเปียสติมนุกมิตรัยบานตุลาการจัดการบันดังระบบกรมจนตรงครูนิตเตมิตรัยสติมนุกจัดตกทากาอันวัดระบบตุลาการมันสมาพิบเคลียจมปูมุกชวับบัลลังก์สกอตริกาจุ่มวิ่งป
ปีจารณาลังเว้นนักบ้านการเสพองเกตจอประกันกรมสันนิษฐานดุลเป็นตามในเทวิธีฉบับจำนวนครูสหกรมได้คลีบังเกาะมาเนี่ยคือได้ใส่พันชนเรศบ้านทลายปราบอาศัยใส่ท้ากรมหลบใส่บันดาเปียบดังกรมสันนิษฐานดุลเป็นจังลูกปีบัตรปราอำเภอหังซาได้เจตนากาปีอำลองคากัญญาชนะปีปอนดับใบปนใต้มันเท้าบานตะลากาบังการเสพองเกตจอประกันกรมสันนิษฐานดุลลายสละอัตโต้การปิดท้ายที่ปรามคายในซากันลองตัวนี้บานปะในซาบันดังกรมระบบเนี่ยใส่โดยสละอัตโต้บันเลิกมูลหายท้าบันดัง ระบบหลุดไส้มันบานเป็นเจ้าอาตสัญญาณจนสงสัยไอ้บานจะมาล้อให้ในสลาอัตโต้ดำกอลเลกาสำไรระบบจากกรมเซฟซูสลาดับวงรีจันทร์ตรงเป็นตกเจ็บบานก้าดาดาลในสลายโยธาจะกระไดสำไรอีกปัจจัยอันจุดถิ่นนะปลูกบันดังระบบเนี่ยไส้บานเป็นจุนแตงรุกทอดจนสงสัยโจขนงสมบูรณ์เรื่องอัตโต้หายบ้าเรศาเสียบันดังยำโดยสลาดับวงคำหายจะมาเบื่อไอ้ให้คำประกาศสลาอัตโต้เถอะไอ้
miền tây sơn la là bông muối trắng bàn hơi bạch đỏ đỏ to tia tê cô hai nhom máu ăn rồi giật được thò ăn nhom phong ăn miên trong sơn sương tên là sơn la khăn đồn pin phong mua đại chim bạc và đắng nắng các tổ miên mua tổ ong hai đấy gọi lúc mình trong sơn sương tên là sơn la khăn đồn pin tới cô sơn la khăn đồn pin nhất nào tập bài tập đi การปีอมลองคลายกัญญาชลังปีปอนด์ใบกรมและภูมิบังกะประมาณเชียงดับและปานประมูลปนมเครียดเฟอร์ปิธีสามาธินรุมณีทานวัดพนมนำใบเตรียมตีอ้อยตลากาดอเลยเนี่ยใส่ยาวบุพ้าหนึ่งส้มอ้อยอัญญาทอดอสไลกับน้องใดทรีบรรใต้เต้าบานกรมสันนิษฐานดุนเป็นปลาอมเปิงซาบังกราบบรรดาอ้อยเนี่ยใส่พันชนเร็ดนั่งเนี่ยใส่งาคุ้นได้จิตมัวทาเยี่ยมามิรองระบุทวนก็เต้าบรรจุเต้าสังครูนั่งบันตีเปิดเนี่ยใส่พันชนเร็ดอ้อยดังบรรตอทาเนี่ยใส่นังประดังซาตกเรื
ตามสลอยฉบับจอประกันจนสองไซต์จังหนุสกามจนสัตว์มนุษย์รองกาวีประหาโดยฮันซาปีสำนักกองสนิทสกันโดนปืนยิงได้ประเทศกบกรองการยาลายสัตว์มนุษย์ในสมาคมสัตว์มนุษย์ลีกาโดลกอมสำอางก็จีจนรองครูมันเนี่ยขนงจำนำจนรองครูจิจารเนี่ยเตี้ยบันทลายปราบอาศัยรายการติดไทยที่ประมวยคายเมซาท้าโลกกระเทาบานกรมสนิทสกจังหนุเวรุโลกขณะได้โลกกงปงคลอมเมอร์สหกุมได้ทลีให้บุญขนงเวจิกาสัตว์ลำเนาทานผีพบโลกกาปีอมลองคายตัวลาชนำผีปอนรับประมวย เพลียมเพลียมกลายการแฮตโลกบาลดับเปียบันดังเตอร์บริปโปเจจมเนสปนตายมันเมียนจำนัดการุเตต้อยตะเวนโลกบาลเจตเอากรมซอนที่สกันโดนฟิ้นดังบ่อเว้นเตอร์ตะลากาปีบอสปราอัมเฟอร์ฮังซาได้เจตนาให้โลกบาลโจชลายบุญพลืนเอาตะลากาลุยท้ายขนมเมียนจีจนสองใส แต่ตอนนั้นกรมสรรพสกันโดนไปนี้วิจารณ์เลยการสาหัสแข่งขันเหมือนการประตูสลายนี่เป็นเดชะคมหรือเป็นอะไรแบบนั้นคืออาจจะมาการนั้นมันซื้อจริงๆเบอร์อัตราค่าเฟอร์ได้บนแต่อาเราได้ทราบผู้กอดออสกอลหาตัดสัญญาณกอดดังกับกรมสรรพสกุลออสกอลชุมสกอลไอ้ยังเต้คือเลือกเลนเจ้าไอ้ยังเต้ให้ชำนาญไอ้ยังเคยนับเป็นเดชะสรรพสกุลกาดังน้องเหตุการณ์ตะมวยนั้นคือตำนาน การจัดการเรื่องเลื่อนไอ้สะกมหรือตำนานสะกมนั้นสถาบันจวบบัดดักการปีคายมีเนียกันลองตัวนี้กรมสันนิษฐานต่อปลาอำเภอหังซาเวียปัตตะก้อได้มันคลายรออาเตียงกันดาลวงมนุษย์ การปีไทยมีเนียกันลองเต้าเวลาเอาโต้กับปงบาลซาบนาคาสมนมเรืองหลบกำศขาไปชี้ประวัติจิจารเนี่ยบานประโมดดมเคลียนเอาคางกราวปะระเวนตลากาดับใบบางไฮกากรตรอจมพูไม่ปะประช่างลุกนี่ประเทศสันนิษฐานโดนไปหลบกบฏฐานขนมไอสันทานสีเวิร์กเมียนใหญ่เอาไว้ไม่มัดบานเจงมุกแจกกำเพลียงปัตตะกอหลบไปจันไม่ได้ยังบานกลุ่มเรียมแจกกำเพลียงทำเตียนนี่มันเป็นเฉลิมสีมวยเตะได้หลบกบฏฐานประพระอำเภอหังซาตะเลอปัตตะกอลูกเพียววิดีโอมวยบานมังฮอนเลอบันไดสังกุมมัง ทาโลกกมุท้าบรรยกมุสวัสดิ์เพียรเวียเจริญปัตตะกอระบอกกรมความตรอกระหนักปะประช่างฟองได้โลกอมสมัยได้ดังทาจำปูกะระในนี้โลกบรรดังทาสมัติกิจบรรดาการเสบังเกตเลยเรื่องนี้นลายเตระโหดหมดด้อยเป็นนี่โลกไอ้ดังบรรตอทาบุกโกลนากระดอยประตูใบจีปรวัตมันตรายดิสกาหรือกองกำลังปัดดาบอมบุตรได้สัตย์เต้าบานแฮมคอร์ดได้ฉบับมันอ้อยปราอำเภอหังซานุเตะรูปวิจิบอลละเมิดได้เมียนใจในขนมกรอมปรมตวนโลกทาตุงเบอร์ระบอกประเทศสันนิษฐานโดนไปนี่คือจีอำเภอหังซา ได้เจตนาได้อาญาทวตรนอมคลุนจนุ่มมองประดานเพียรเต่าตามพลอยฉบับนำไปลบบำบัดอำเภอนิตอนอำเภอโนกัมพูชี ถ้าอย่างนี้ชีวประทอมบุยได้อักระได้บริษัทเชียยื่นปลาในวัปปะทอร์บิสเนสนำไปเคยเชื่อตำนานสายอันนั้นปฏิเสธคลายแต่จะปฏิเสธไม่ได้เงินฉบับเป็นตำรวจไปปีพุทธบุยเชียเนี่ยนั่งประพฤติบ่อนน้ำมือคือก่อเธอเข้าขดาวยื่นเงินฉบับนะเหตุการณ์จับบริษัทเชียก่อประพฤติบ่อนน้ำมือนั้นถ่ายจับอันวัตถุฉบับให้บริษัทจะมันเงินฉบับมือเท่าที่จะเจอในน้อมให้เธออย่างไม่ดำไปติดเชื่อในอำเภอหางซา นี่มันเจตนาสลายเราหนึ่งบังการป้าตรงกิจกรรมเรียงปรวัตินังกองกำลังสันนิษฐานสลารีถิ่นนิพนธ์ปิ้งที่พิเศษกำลังคันดุนปิ้งตายจากการเมียนเจโฮหายในรอลเปลเมียนกาจูประจุมหรือกาตอวาดอยสันเตวิธีมาดองมาดองอันยาโทษตายจะเลิกล้างทากาจูประจุมหรือกาตอวาระบอบปรวัติเฟลังในโคชบัตหรือมันเมียนกาอันหนึ่งเนี้ยให้ชิญยกรมสันนิษฐานสลารีถิ่นนิพนธ์ปิ้งได้เสียเปียไอสันทานังแกมุสวัสดิบพ้องคือจีเนจจีมกบังกราบกรมปรวัติ
คณะปะสังคุชิตทรวงบานสนาเตอร์กระทรวงมหาดไทยไอลบบอมบัดกำลังสันนิษฐานนี้เจ้าตาปีจงสามปีปอนดับประมุ่ยได้โยกเลนท้ากำลังจังนี้เจ้ากำลังขอดฉบับแต่ตายจะปราอำเภอซาเลยสกามจุนได้คลีสกามจุนนโยบายมันเตรียมองค์การสังคมสิบวลนั่งประชีพบรอนตู้เชียงนาสำนานิตรบานกระทรวงมหาดไทยปะดิษฐ์ได้กระทรวงเลือกลางท้ากาปะสังเกตจังไรกาปีเฟย์กันลองเต้ากู้ได้ซากรมมันเตรียมองค์การสังคมสิบวลหรือสกามจุนคณะปะสังคุชิตมันบานสนับตามการนายนอมระบอสมาร์ตเกตหรือบังกออาณา ธบไตขนงสังคมบรรทมแต่กองสนิทสกันโดนเป็นบรรทบาลปอนเดียโต้ปนใต้ทรบานปอนบานสะซาหนึ่งดำล้างดำนายท่ามเปียดผ่องอาไตตาอภิบาลรองคันโดนเป็นหลกสกุลวัดเจ้าบานดำล้างดำนายจีอภิบาลขั้นโดนเป็นบรรทัยกาเปียสมนุนกรมจนนกรุษนาอ้อยอัญญาทอกรมทมเป็นจับวิธีนาการพลอยบับจมปูจนได้บานบังกอหังสาดับใบไอสรอบตัวนั่งเอาไว้ได้โลนิยุรันบรรทัยหงสานกำปงตายนิยยอมปีเปียธาซ่อนเดพิมยมเฮงสกอลอาซิสไรวอชิงตัน บันทึกช่วงกระปุกในกิจกรรมกัมพูชีอ้างทางกัมพูชีจะกำลังผลักดันออกกาติดสาสำหรับกรมพลเวียดนามได้จังหวัดดับวินโยตุนหรือการกระจายผลเชื้อบรรลัยตะบกโกนจิจันตรีเจดามเมียนประชาในคณะสิกาสลาโมยในติกรองโฮจิมินห์ประเทศเวียดนามมุนตรีกระทรวงกิจกรรมลูกเนเจดีตะบานซาปอร์เมียนสายตามอินเทอร์เน็ตเวียดนามนิวส์ดอทซองสำหรับจบสายทางกัมพูชีบันทึกนโยบายสำหรับมุ่ย จำนวนนำไปเลือกจัดดอลวินโยกเงินเวียดนามหมดบรรดาต้นเลือกวิสัยกิจกรรมในกัมพูชีกระทรวงต่อติดทางกรมพลเวียดนามเชื้อชาติหมดบรรดาต้นในกัมพูชีรวยหอยกัมพูชีกรุงนึงทัวร์ปีปัวกิจกรรมมวยในแขกัญญาจับปิดไทยที่พรำดอที่ประมุ่นในที่กรมพนมเปญนำไปเอากรมพลเวียดนามสวายโยบันไทม์อัมพีเอากาวินโยกในกัมพูชีขณะกาปีปัวกิจกรรมนู้กัมพูชีนำมังหันปีปัจจัยปัจจัยอุปกรณ์นึงการผลิตผลกิจกรรม ปีปอนี่หนึ่งอาจจะต้องในโจรมตั้งปีปอปีประมาณตับรำประเทศรูเมียนกรายขังสมบงสังหาบริไทยฉันนั่งประเทศมวยจำนวนเทียดจนจะตามเพื่อติดในแคทเทอิสานหนึ่งกรมสังคมสวรรค์อ่างทวีบ้านนโยบายก็จะมุ่งหันมวยได้บังกอพอลปากพอลอเมริกาโจรมประรบพิธีบอลโจชนำขมายระบบจนจะตามเพื่อติดระบบผู้กอด ลุนนันเองนำมาสำหรับสกเรกาปุสดาอัมพีเรื่องนี้ในคราวปอดเมียนประจำไทยเนี่ยเปื้อนบันทึกเกียรติบันมันไตรมันตีจำเรียงหนึ่งอัญญาโทคากำปงทมหนึ่งเรียบจำพฤติการสังกรานฉน้ำทำไมจับปิดไงตีดับพรำจับสมโตจับปิดไงตีดับบุญดอกไงตีดับประมวยดับใบออบอปิธีบอลโจฉน้ำทำไมประไปในชีตในร่มมันในยถาฐานประวัติศาสตร์บอกไหมในมุนสมัยอังโกคือร่มมันในยถาฐานประสาทสมบูรณ์ปริกุก อาณาทวีปเจ้าทางประการนี้หนึ่งมีนปิธีเสียงเสียงจิตปิเศษกาบังฮันปีประไปในวัปปะทวรวัปปุรัตนจัสรกหนึ่งปุรัตจนเจดามเพียรติเนื้อดมอนุเสียดพองลูกแหวนสมเด็จเรียกกาปอร์เมนีประการสังกรามชนามทำไมดารัญญาทวักขัดกงทมพร้อมเตียงสถาบันเปียปอนเตรียมเรียบจอมเทวรังในดมอนริทินีบรันทมัยคือเมียนชมุทาสังกรามชนามทำไมตำบลเปรกกบประการนี้ตระบานอาณาทวักขัด เรียบจำเพลางเจริญติบุญดามใบออบอปิธีบอลโจชนามขมายประไปในเจียดมายางดามใบสับสายนังรวมจำนายเลือกกลมปัวว่าปทออารยทรบอกขมายประเทศมนตรีเตสจอขาดกลมปงทมโลกเซงอ่านเมียนประสาทาประกาศสงครามชนามนี้คือมันเข้าปีรอชนามประมาณเลยปอนแต่ไว้ได้เข้าพลายปีรอชนามคลาหนุคือการบังฮางปีว่าปทอประไปในจนเจดามเพื่อแต่กุ้ยในดับบอลนุแต่มาดองมันแต่ปนนกอัญญาทอขัด เตรียมเรียบจำสันนิษฐานสำหรับทนอปอนามัยพร้อมแจ้งเสวกรรมเตสจอการแต่ประสาทแทนเตียนโลกบรรทออทากลบมนองเรียบจำประกาศสงครามชนามทำไมสมบูรณ์ปริกุกในดับบอลรมนัยฐานประสาทสมบูรณ์ปริกุกนุคือดับใบบังฮางปีอารยทอระบอกขมายดาวจำนาหมวยนี้เอาซาเทระณจนจิตดังอันตรเจ็ดบานสกอล ทั้งคือยังจังสับสายออกที่สกอลอันที่มันพอปทอไปแต่กับพรบางยื่นเรื่องประจำขายกับพงทองโบขาดสมบูรณ์การรังมุนโกนุชงสับวัตตีผมมุ่งยังสับวัตตีเปิดกระลอมอนนั่นคือสับออกที่มุ่งยังติดที่ยังติดใบนั่นคือโกดาวเข้ามาพอดคือจังสับสายรัฐบาลแค่คือก็จังสับสายนำมาเอาที่สกอลที่นำมันสับวัตตีเปิดกระลอมอนนั่นคือสับออกที่มุ่งยังติดที่ยังติดใบนั่นคือโกดาวเข้ามาพอดคือจังสับสายรัฐบาลแค่คือก็จังสับสายนำมาเอาที่สกอลที่นำมันสับวัตตีเปิดกระลอมอนนั่นคือสับออกที่มุ่งยังติดที่
ខ្មែរប្រពៃណីជាតិឆ្នាំចសម្រាប់ទស្សនៈពុទ្ធសករាជ 2562 ដែលនឹងចូលមកដល់នៅថ្ងៃខាងមុខឆាប់ៗនេះ
รัฐบาลขัดสังคมทมนั่งเรียบจำประกาศสังกรานชนามทำไมสำโบประกุกชนามปีปอนอปรมใบเลือกตีบุญระยะเปลี่ยนใบไงคือจับปิดไงตีดอกบุญดอกไงตีดอกประมวยไข่เมษาในดอมบอนปราสาทสำโบประกุกได้เจียไตตะอริธนีโบราณทำไมชมุทาไอซานบระนั่งเจียสมบัติเบเตกับพรปิภพโลพองลิขิตดอกดาลมันเจียธาประกาศสังกรานชนามทำไมสำโบประกุกชนามปีปอนอปรมใบคือเมียนการปฏิมูลจำนวนโดยเจียปิธีตะตัวเตวนาชนามทำไมปิธีสรังแพร่การเล่นระบายประเจียเปรย์การสำแดงระบำประเจียเปรย์ระบำประปีนี้ได้เจียตำเนียมตำรอบดอลอโพพองระบอกไม้ปีโบราณกาลหมกมันแต่บนน้อเมียนปิธีหายบุญกรมอยู่จนการต่างปีปัวภูมิกุยในมดนั่งปีปัวสนาไดเนียเนียระบอกเหมือนตีหรืออังกเพียบในขนมไข่การดับบางหางแตงแต่สนาเพียบสลับปะการประกมดนตรีการรองกำสานพร้อมแต่งการประนังประเทศโกเจดามโดยไล่ในขนมตีรวมขัดจมปงทอมเวงขนมเปรตไตรก็เมียนการประกมดนตรีนังการบันจมจุ้ยจูนเตียสนาพองได้ประเทศมาแช่มันดอลอปรมประเจี๊ยบรอดดับใบกาพิวัตนังสันเด็ดเพียบลูกยุงกลุ่มเองเมียนประสาทาการเรียบจอมไอเมียนปิธีเซิงเซิงได้บังฮางปีอัตสัญญาณระบอบเชียดขนมกาบนเตียนทมทมคือจีเรียงละอ้อนังจีเรียงจางบัดมันแต่ปนน้อการเลือกกลุ่มผู้ดำไล่ระบาดเจ็ดดำไปแตะตีนพิวเตสจอเจ็ดดังอันตรายเจ็ดเจ็ดพองตัวแต่เตสจอก็มีจังมือได้ถ่ายสุขลงไปที่บอลเซย์นั้นมาเยอะนักเปิดคลาสอีกจังมือเอาไว้เดาเซตการ์ดทราบจบตัวนึงจะเดินเดือดลบไปนี่บักมาเยอะนั่งแบบเท่าโน้ตได้ก็เทคเย็นจังเคลื่อนจะเลิกการเล่นระบายซีซองเบียร์ปองให้ได้แบบยังทานนี่จะเรื่องมวยเตะเตี้ยไงยังอายุเด็กจังไปที่เซย์เซย์ติดเนี้ยซับใส่ที่บันดังพองแบบท่าท่าแทบนามวยเปิดหนึ่งโครสเปิดไอ้คลาสเป็นเซนเซอร์ไอ้เงี้ยนะจะทีกับปีนี้กับบิ๊กไม่สาดได้อายใจจับตัวมือบ้านนะการปิดชนามปีปอนด์ดับรำปีปฏิกาสังกรานทำไมสำบอประกุกขนมกาบอนโจชนามประปีในเจ็ดระยะเปลี่ยนใบไงรมณียทานประวัติศาสตร์มวยนี้แต่ตัวบ้านพิวเตสจอจำนวนเจียงประมวลเหมือนเนี่ยโลกเซนอันเป็นจำเนื้อทาปฏิกาสังกรานชนามทำไมสำบอประกุกในชนามนี้นั่งเมียนจำนวนพิวเตสจอมากำซานการแต่จานแทนเตียนปรุจับตังปีดับบอนประสาทสำบอประกุกบ้านดาบรรโจขนมบัญชีสมบัติเบเตกพรปิภพโลกการปิดขายกากระดาษชนามปีปอนดับรำปีรุ่ยมกจำนวนพิวเตสจอเจียบดังอันตรายเจียบการล้างทเวดองรมณียทานปราสาทสำบูรณ์กุกตระบาลเนศศักดิ์สิทธิ์รายเจียวสันในทานธาคือจีริชนีโบราณระบอกไม้ในสมัยเจนลาได้เมียนชมุทาไอซานบระหรือไอซานบรัยขนมริชเปรียบบาทไอซานวรมันติมวยในดามสัตว์วัดตีปรำปีได้ดัชมูริธนีสอบตามประเนียมระบอบตรงในขนมปาเดวินโรมาเนธานประวัติศาสตร์มวยนี้เมียนปราสาทเจ็ดใบรอยปราสาทปราสาทคละคอยคาดออสเตอร์หอยนังคละกำปองจูจูหลังเวงปอนตายก็เมียนปราสาทคละเตี้ยในลอสอาดออมได้ดามเชอร์ทมโต้จิจรานกวยจ้องกวยกุนขนมบาดแวนสุเมตอาซีสไรปีรอธนีวอชิงตันบรรลุนั้นเองตึกบ้านสำหรับความมีประจำไทยระบบวัตถุอาซีสไรเดฟสายเจงปีรัฐนีวอชิงตันซาร์รอดอเมริกส่งลงนั้นเองรงจำสับสกเรกาปุสดาบเซิงเซิงในกัมพูชาสายระบบยืงในเปลบันเต็งนี้บรรลุนั้นเองจิตติเมตรายในขนมกัมพูชาสายจะบรรทัดแต่เดนิยืงขยมเมียนสกเรกาสไรอัมปีปูรัฐเมียนจำนวนได้คลีเนอร์คาทีไอซานขอกฮันโจร่วมปิธีบอลโจชนำให้ในช่วงคราวคือเชียร์ปอร์เมียนมาจับส่งมาเชียร์อินโดนันเนสดับการปฏิเสธระบาดยืนขย่มเชียร์บรรโตแต่เทียดได้เมตรัยสักใดรีกาพฤษดาบัดจนเชิดดาวเพื่อติงเนอร์แคทพีไอซานนักมนตรีองกาแม่แม่รถท่าพิบัติอาอังถากะบัดบองทนเทียนทองมาเชียดนักวิบัตินโยบายปีเชียร์มูลแฮดมวยบังกอพอลปะปอดอกกาโจรุ่มประรูปวิธีบอลโจชนำขมายระบาดจนเชิดดาวเพื่อติงปลูกปูกอดระวลได้จำได้ทีระบาดคล้วนคลายแกร่งกระหุ่นฉันชุกชายรำลบโยกจนเชิดดาวเพื่อติงคลาปมีนอารมณ์สบายเจ็ดในขนมกาจูบจุ่มโกนจ้าขนมวิธีบอลโจชนำดุตีหากก็เหมือนบ้านโยกฉันตึกประเกณฑ์แต่สังโดยชนะมวลมุนได้โ
ដោយសារអាជ្ញាធរបានដុតកំទេចផ្ទះរបស់គាត់និងដកហូតយកដីកសិកម្មប្រគល់ឲ្យក្រុមហ៊ុនសម្បត្តិសេដ្ឋកិច្ចទៅវិញបាទសូមស្ដាប់សេចក្តីរាយការណ៍មួយទៀតរបស់លោកវ៉ាន់សមិតដូចតទៅជនជាតិដើមភាគតិចឲ្យដឹងថាវិបត្តិនយោបាយចំនួនដីធ្លីរ៉ាំរ៉ៃព្រៃឈើការបាត់បង់ដើមឈើផលិតជាប់ទឹកបាត់បង់អូធម្មជាតិ នឹងដីធ្លីធ្វើកសិកម្មមិនត្រឹមតែបង្កឲ្យជីវភាពពួកគាត់ធ្លាក់ចុះដុនដាបនោះទេថែមទាំងជាអតិពលអវិជ្ជមានដល់ការប្រពៃពិធីបុណ្យចូលឆ្នាំប្រពៃណីជាតិទៀតផងពួកគាត់ចាត់ទុកពិធីបុណ្យចូលឆ្នាំខ្មែរឆ្នាំនេះគឺជាឆ្នាំអាក្រក់ដែលជនជាតិដើមភាគតិចប្រឈមបញ្ហាសពបែបយ៉ាងដោយសារការផ្ដាល់ដីសម្បត្តិសេដ្ឋកិច្ចក្នុងរបបលោកហ៊ុនសែននិងការរំលាយគណៈបកប្រឆាំងបង្កឲ្យពួកគេលំបាកស្វែងរកដំណោះស្រា
ពីចរានមិនសប្បាយចិត្តក្នុងការចូលរួមពិធីបុណ្យចូលឆ្នាំនៅតាមទីវត្តអារាមដោយឆ្នាំមុនៗនោះទេព្រោះស្ដាយដីស្រែចម្ការនិងដីព្រៃដែលនៅសេសសល់ចុងក្រោយដោយខ្លាចក្រុមហ៊ុនចូលមកឈូសឆាយយក លោកស្រីថាកុមារនិងយុវជនមួយចំនួនទេដែលទៅលេងកំសាន្តបុណ្យចូលឆ្នាំតាមទីវត្តអារាមនិងរមណីយដ្ឋាននានា លោកស្រីក៏សម្គាល់ថាស្ទើរជារៀងរាល់ឆ្នាំឲ្យតែបន់ចូលឆ្នាំម្ដងម្ដងអ្នកភូមិជួបជុំគ្នារំរែកលេងល្បែងប្រជាប្រិយនិងយកចង្ហាន់ទៅវត្តបាំងស្គាល់ដល់បុព្វការីជនក៏ប៉ុន្តែអកុសលឆ្នាំនេះអ្នកភូមិត្រូវខកខានរួមផ្សំជីវភាពខ្វះខាតផងលើសពីនេះដើមឈើផលិតជ័រទឹកនៅឃុំប្រមេប្រមាណ 28,300 ដើមត្រូវបានក្រុមហ៊ុនចិនបំផ្លាញចោលអំឡុងឆ្នាំ 2017 បង្កឲ្យអ្នកភូមិបាត់បង់កន្លែងអាស្រ័យផលនិងប្រពៃណីវប្បធម៌ហើយមកទល់នឹងពេលនេះដីទំនេរតិចតួចនិងកន្លែងខ្វៀលគោខ្លះកំពុងប្រឈមការបាត់បង់បណ្ដាៗទៀត ប៉ុន្តែសម័យនេះតទៅពីពួកខ្លះហើយតាមមកនឹងសម័យនឹងអនជាតឆ្នាំថ្មីមិនដឹងជាធ្វើម៉េចបើបនជាតិត្រូវតែឆ្នាំមកមិនដែលបានសក្តីសុខមានតែការទុកសោកស្នាយក្រឹកចំបាត់នៃរបររស់ស៊ីបាត់បង់អស់លោកស្រីបន្ថែមទៀតថាអ្នកភូមិបាត់បង់ដើមឈើផលិតជ័រទឹកនិងដីកសិកម្មអស់ជាច្រើនហិកតាក៏ប៉ុន្តែអាជ្ញាធរខេត្តព្រះវិហារហាក់មិនទទួលព័ត៌មានករណីនេះទេបើទោះបីជាអ្នកភូមិបានផ្ដល់ដំណឹងនេះទៅអាជ្ញាធរមូល
ពលរដ្ឋនៅតែមានការប្រឹងប្រែងបន្តពីអង្គការសង្គមស៊ីវិលនិងរដ្ឋាភិបាលដើម្បីដោះស្រាយបញ្ហាប្រឈមរបស់អាជ្ញាធរតែងតែជជែកតែរឿងផលប្រយោជន៍ក្រុមហ៊ុនចិនច្រើនជាងពលរដ្ឋបើទោះបីជាទំហំប៉ះពាល់នោះមានលក្ខណៈធំធេងក្តីដោយមិនខ្វល់ពីផលប៉ះពាល់ដល់ជីវភាពរបស់ពលរដ្ឋនោះទេ ចំណែកឯការដោះស្រាយបញ្ហាប្រឈមរបស់អាជ្ញាធរច្រើនរុញច្រានដាក់គ្នាទៅវិញទៅមកលោកស្រីបញ្ជាក់ថាអ្នកភូមិធ្លាក់ខ្លួនពីទ្រក្រដោយសារការផ្ដោតដីសម្បត្តិសេដ្ឋកិច្ចគឺជាដើមចំបង្កឲ្យពួកគាត់គ្មានអារម្មណ៍សប្បាយរីករាយក្នុងការចូលឆ្នាំថ្មី ដោយឡែកពលរដ្ឋដែលមានវិវាទដីធ្លីជាមួយក្រុមហ៊ុនសម្បត្តិសេដ្ឋកិច្ចចំការកៅស៊ូមីមុតរស់នៅឃុំពីធ្នូស្រុកស្នូលខេត្តក្រចេះថ្លែងសុំមិនបញ្ចេញឈ្មោះឲ្យដឹងថាពិធីបុណ្យចូលឆ្នាំនេះពួកគាត់គ្មានអារម្មណ៍ធ្វើបុណ្យយកចង្ហាន់ទៅវត្ត នឹងរំកំសាន្តតាមទីវត្តអារាមដោយឆ្នាំមុនទេដោយសារតែផ្ទះសម្បែងនិងដីចំការរបស់ពលរដ្ឋមួយចំនួនត្រូវអាជ្ញាធរដុតកំទេចចោលកាលពីដើមខែមីនាឆ្នាំ2018បង្កឲ្យពលរដ្ឋមួយចំនួនធ្លាក់ខ្លួនក្រីក្រនិងខ្លះធ្វើចំណាក់ស្រុកស្វែងរកប្រាក់ផ្គត់ផ្គង់ជីវភាពបើចូលឆ្នាំ គ្មានអារម្មណ៍ទេតាំងគេនឹងខ្ញុំគ្មានអារម្មណ៍ទៅប៉ុនទៅទៀនទេបើនេះស្ដីអស់នេះលុយគ្មានងាយទៅបជីវរដ្ឋអាងារគ្រប់ប្រទេសយ៉ាងនេះអាងារដែលថាអាងារនឹងវាដូចអាញាធិរនឹងវាទីពេកណាមេឃុំប្រមេលោកធានហេងលើកឡើងថាជនជាតិដើមភាគតិចនៅឃុំប្រមេភាគច្រើនបាននាំគ្នាចូលរួមធ្វើពិធីបុណ្យចូលឆ្នាំខ្មែរជារៀងរាល់ឆ្នាំដោយពលរដ្ឋខ្មែរទូទៅដែរពួកគេបាននាំគ្នាយកចង្ហាន់ទៅវត្ត នឹងរៀបផ្លែឈើសម្ភារៈនានាសម្រាប់ថ្វាយទេវតាឆ្នាំថ្មីលោកថាចំនួនដីធ្លីនៅឃុំប្រមេរវាងពលរដ្ឋនិងក្រុមហ៊ុនចិនអាជ្ញាធរបានដោះស្រាយជាបណ្ដើរៗហើយតែពុំជាអធិពលដល់ការចូលរួមបុណ្យជាតិនោះទេ
ให้ปอรอดเมนสัตว์เป็นเล้งโจรวมปิธีบนโจชนามตามลัตเพียบนึงโจรวมรอมกำซานรอมทงบ้านขนมวัดอารามจิตดามลูกบรรทามทาปิธีบนโจชนามจนจิตดามเพตเต็งมือจำนวนจรานจูบจุมคเนรอมกำซานในตามวัดอารามนึงคลาเตียจูบจุมกรัวซานในตามเตีย มาเราจึงโบนเตอร์บนผู้เนี่ยเจอผู้มวยไปผู้มวยเดี๋ยวเจอแต่เราดาวจับตัวจำอ่ะเนี่ยสำหรับสำรวจภายในต่อสู้มาเตะในองค์การเป็นโลกใหม่ลูกบิดสะพอนสังเกตเคืองทาสเตอร์แต่กรุบดอมบอนเอาแต่เมียนการเป็นโยกได้เอากรมพลสามเตียนเศรษฐกิจลูกพอลปะปอลอาเวจเมียนบ้านพอพลังโดยสากาบัดบองได้ทลีได้เปรย์เมียนและคณะทมเทงได้จะดามฮัด บังกอไอเนี่ยภูมิปมเซอร์ปราดอารามเรื่องปิธีบอลโจชนำเอาสารละชัดนกเตลูกตะตัวสกอทากองบอลเรื่องใดทลีระเวียงปอรอดนังกรมพลชั้นคือจีจำนวนจะทราบมวยบังกอไอปอรอดมวยจำนวนให้ปลุยคลายบัดบังได้กะสิกรรมจึงจำจีวัดแฮดในปูกอดสกจัดได้จำเยี่ยมในตีกันไหลลูกทาเนี่ยภูมิขอคานมันบานโจรมปิธีบอลโจชนำขมายนังบังกอปังปอลดอลกาตำแหน่งตำนองสามกีพิบ จนเจดามเพื่อเต็งนั่งประปีในวัปปะทอขมายเบียนอติปุลอักกะตะดอลกาปัจจุบันบอกปุกอดการปุกอดมันบานจูรูมขนมปิธีบนเตียนตามแบบประปีในตามแบบศาสนาอย่างเต๋อปิดเอ่ยปุกอดนั่งกันแต่เมียนกาใบบักสามกีพีบริเวณปิธีปรวัตเดนเอาขนมภูบกอดจมวยนั่งจัดตุ้มจมวยนั่งยุวิจุนจนนันกลาวิปตาตะเตียนการแต่คลังการแต่ทมุนทงอตาตะเตียนนะสหกรมบรรทามทากาปรอดใดสามเตียนเศรษฐกิจ คือจีประพบในการบำเพ็ญประเชิญมังกรพอลปังปอลจีประเพียบจนเจดามเพียรเต็ดประปีนี้วัปปะท้อนังสามเกย์เพียบระบอสหกุมและภูมิทาปมแมนแต่ขาดตรวจใจนังขาดประเพียบปนองตีได้ปวดรอดเคาะคานเหมือนบานเรียบจำปิธีบอลโจชนำตะตูตีวดาชนำทำไมรีไอในขาดสตังไตรรัตนาเกรีนังมโนเกรีก็เมียนสกเดย์เรกาทาปวดรอดมือจำนวนมันสบายจัดขนมกาโจรวมปิธีบอลในได รวมซ้อมปาริยากาศนโยบายตามตังพ้องให้เพียบอาสกรรมขนมสังกุมบานพอพลางรอบมันอ้อน้อมไอ้ปวกกอดเมนอารามสบายในเปิดบอลโจชนำทำไมนี่เลยขยมบาดแปนสมเม็ดอาซีสไรปีรัตนีวอชิงตัน เชื่อบรรทออเทเทนิคขยมบาดตั้งสารดาส่งจุนปอร์เมียนบรรจับ คณะปัจจัยทั้งหลายมูลฐานในตำแหน่งการเรียนในหลายฐานนั่งโจรวมการบอชนาทเชิญตั้งดำนางเรียนรอสเพียนาติประมวยหรืออย่างนาการในออลไอขนมการโจรวมในสารแต่คณะปะมวยนี่เมื่อคืนท้ากรมในอังกฤษการบอชนาทไอในจะร่วมการระดับขนมการโจรวมอังกฤษการบอชนาทมันตรายการถูกจนขบวนจะปนนั่งมกทวีแต่สนาเกณฑ์ในกัมพูชีในทางอัตติประมวยแคมีซาสายนี้ สกเรทไลการะบอกกระทรวงการบอร์เตกัมพูชีจึงสายการปีมาสมัยถ้ารอดมันตรายการบอร์เตจปนโลกตาโรกโนกรงหนึ่งชอฮาตเลคาปอลเฮรังบัตเตียนอัศนองนึงอันเนตเตียนดอลกัมพูชีประมาณจีนเกาสับเลียนดอลลาร์หายก็มีนกำรงชุบจะบวยนึงโลกนโยรมันตรายหุ่นแซนพองได้กรมสันติสกทานโดนปิงได้ระบายระบายชั่วขังกาปราอำเภอหังสาบอกคราบจะเลือกกรมปูรสหกุมได้ทีสกามชุนขณะปานนโยบายประชังนึงมันตรายการเปียสถิมนุ มันไตรบานตุลาการจัดการบันดังระบบกรมชุนรองครุ่นนุตีมันไตรสถิมนุจัดตุกการอนุวัตวัตตุลาการมันสมาร์ทฟิปคลีชมพูมุกฉบับมันไตรจองพวกในกิจกรรมอ่างทางกัมพูชีจึงกำลังประดอลกาจีบซาสำหรับกรมพลเวียดนามได้จองดับวินิจุตุนเลือกการแก้ไขไตรเชื้อบรรลัยตะบกูนึ่งจีจำไตรเจดาม ลุนนันยังกัญญาประยมันแอสลับเชติเมตรายการปฏิบัติสายระยะเปย์เหมือนเมาส์ระบอบวัชิวอาซิสไรชิพิสักหมายสำหรับปีนี้จับตรัมไตปนะเพียงบัดตั้งสารดาพร้อมแต่งกรมการเงียแต่งอ้อในวัชิวอาซิสไรสมอกุลหนึ่งส้มจมเรียบเรีย